Hello aspirants, welcome back to Shiva Reddy Logics. In this session, we'll be going to discuss related to RRB Geography previous year questions, okay? And previously we have done many number of sessions related to general studies. In this session, we'll be going to discuss from geography, right? And also, we have uploaded SSC GD marathon sessions in our YouTube channel. So those who are preparing for SSC GD examination, once watch the classes, then definitely those marathon sessions will be helpful for you. And by the way, even we have uploaded current affairs related to like last 6 months current affairs and also last 3 months current affairs, monthly current affairs and topic wise current affairs MCQs. Okay, just to go back to the session, separate playlist was created for you. Even topic wise MCQs like including folk dances, classical dance forms in India, national parks and many other topics we have already uploaded in our YouTube channel, and we have created a separate playlist. So once you can watch that video and get a clear idea. Now let me start the session with the first question. The Earth Hour program began in 2005, 2006, 2008 or 2007. సో ఎర్త్ అవర్ ప్రోగ్రామ్ అంటే ఏంటి? యాక్చువల్గా ఇది ఎప్పుడు స్టార్ట్ అయింది అంటే ఆన్ 31st మార్చ్ అండి. ఎక్కడ స్టార్ట్ అయింది అంటే సిడ్నీలో, ఆస్ట్రేలియాలో స్టార్ట్ అవ్వడం జరిగింది ఈ ఎర్త్ అవర్ ప్రోగ్రామ్ అనేది. అండ్ వన్ థింగ్ యూ హ్యావ్ టు నోట్ డౌన్, ఈ ఎర్త్ అవర్ అంటే దట్ ఈస్ సింప్లీ యూ కెన్ రిమెంబర్ for 1 hour lights should be off, okay, lights out anamata, and shutting down the electrical lights for 1 hour. Are you clear? And that was at the Earth Hour program. Eppudu start ayindi idi ante 31st March na ఏ సంవత్సరంలో అంటే from 2007 అండి. 2007 నుండి Earth Hour program అనేది స్టార్ట్ అయింది. అయితే 1 hour లైట్స్ షట్ డౌన్ చేయాల్సి ఉంటుంది, ఆల్ ద ఎలక్ట్రికల్ లైట్స్ అనమాట. మరి ఈ Earth Hour program అనేది తీసుకొచ్చింది ఎవరు అంటే ఏ ఆర్గనైజేషన్ అంటే వరల్డ్ వైడ్ ఫండ్ ఫర్ నేచర్ అండి. ఓకే, వరల్డ్ వైడ్ ఫండ్ ఫర్ నేచర్ అనేది ఈ పర్టిక్యులర్ ప్రోగ్రామ్ ని లాంచ్ చేయడం జరిగింది. ఎప్పుడు 2007 నుండి. ఓకే, నెక్స్ట్ వన్. సుందర్బన్ డెల్టా ఇస్ ఫార్మ్డ్ బై విచ్ ఆఫ్ ద ఫాలోయింగ్ రివర్స్? మహానది అండ్ బ్రహ్మపుత్ర, గంగా అండ్ యమున, గంగా అండ్ బ్రహ్మపుత్ర, గంగా అండ్ మహానది. సుందర్బన్ డెల్టా అనేది ఏ రివర్స్ ద్వారా ఫామ్ అయింది అన్నారు. అవునా, సుందర్బన్స్ మీరు చూసుకుంటే ఇది మ్యాంగ్రూవ్ ఏరియా అండి. మనకి సుందర్బన్స్ అనేది మ్యాంగ్రూవ్ ఏరియా. సో ఇది ఏ రివర్స్ యొక్క కాన్ఫ్లుయెన్స్ ద్వారా ఫామ్ అయింది అంటే విచ్ వాస్ బై గంగా అండ్ బ్రహ్మపుత్ర అండి. ఓకే, ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అనమాట. సో సుందర్బన్ డెల్టా అనేది చూసుకుంటే సుందర్బన్స్ అనేది మ్యాంగ్రూవ్ ఏరియా అని చెప్పాము. అండ్ దిస్ పర్టికులర్ డెల్టా వాస్ ఫార్మ్డ్ బై ద కాన్ఫ్లుయెన్స్ ఆఫ్ ద రివర్స్ గంగా, బ్రహ్మపుత్ర. ఓకే, అండ్ మేఘ్నా రివర్స్ ఇన్ ద బే ఆఫ్ బెంగాల్ అండి, యాజ్ యూ వెల్ నోన్. సో ఇక్కడ మనకి ఏంటంటే జస్ట్ ఇగ్నోర్ ద డ్రాయింగ్. ఓకే, సో మనకి ఇక్కడ బే ఆఫ్ బెంగాల్లో ఈ పర్టికులర్ సుందర్బన్స్ అనేవి ఎస్పెషల్లీ చూసుకున్నట్లయితే గంగా, బ్రహ్మపుత్ర అండ్ మేఘ్నా రివర్స్ కాన్ఫ్లుయెన్స్ ఆఫ్ దీస్ రివర్స్ ఫార్మ్ ద డెల్టా. ఓకే, సో అది మనకి సుందర్బన్ డెల్టా అవుతుంది. ఓకేనా, అండ్ ఆల్సో సుందర్బన్స్ మీరు చూసుకుంటే లైక్ సిగ్నిఫికెన్స్ కూడా ఉంది. అదేంటంటే సుందర్బన్స్ అనేవి దీస్ వర్ ద లార్జెస్ట్ డెల్టా ఇన్ ద వరల్డ్ అండి. సుందర్బన్ డెల్టా వర్ ద లార్జెస్ట్ డెల్టా ఇన్ ద వరల్డ్. అండ్ ఆల్సో దీస్ వర్ హ్యావింగ్ లైక్ యూనివర్సల్ ఇంపార్టెన్స్, ఎందుకంటే వరల్డ్ వైడ్ గా చూసుకున్న ఇది సుందర్బన్స్ అనేవి లార్జెస్ట్ డెల్టా అని చెప్పాం. అవునా, అండ్ ఈవెన్ రిలేటెడ్ టు లైక్ ఎండేంజర్డ్ స్పీసీస్ కూడా సుందర్బన్ డెల్టాలో మనకి చూసుకున్నట్లయితే విచ్ ఆర్ హ్యావింగ్ యూనివర్సల్ ఇంపార్టెన్స్, ఇంక్లూడింగ్ రాయల్ బెంగాల్ టైగర్ కానివ్వండి, ఓకే, అండ్ ఎరావరీ డాల్ఫిన్స్ కానివ్వండి. సో ఇవేంటంటే విచ్ ఆర్ కన్సిస్టింగ్ ఇన్ రిలేటెడ్ టు ద సుందర్బన్ డెల్టా. ఓకే, సో ఇది మనకి సిగ్నిఫికెన్స్ ఏంటి అంటే వరల్డ్ లోనే లార్జెస్ట్ డెల్టా అనమాట. అండ్ ఈ డెల్టా ఫామ్ అయింది ఏ రివర్స్ ద్వారా అంటే మేఘ్నా రివర్, బ్రహ్మపుత్ర అండ్ గంగా రివర్ అండి. ఓకే, అండ్ ఇక్కడ ఇచ్చిన ఆప్షన్స్ లో మనకి గంగా అండ్ బ్రహ్మపుత్ర యాప్ట్ ఆన్సర్ అనమాట. సో ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ ఫర్ ద రిలేటెడ్ క్వశ్చన్. నెక్స్ట్ వన్. బ్లాక్ సాయిల్ ఇస్ ప్రిడామినెంట్లీ ఫౌండ్ ఇన్ విచ్ వన్ ఆఫ్ ద ఫాలోయింగ్ స్టేట్స్? మహారాష్ట్ర, జార్ఖండ్, కర్ణాటక, ఒడిస్సా. ఏమన్నారండి? బ్లాక్ సాయిల్. సో బ్లాక్ సాయిల్ ప్రిడామినెంట్ గా మనకి ఏ స్టేట్స్ లో అవైలబుల్ గా ఉంటుంది అన్నది. సో ఎస్పెషల్లీ కెన్ కాన్సన్ట్రేట్ హియర్. బ్లాక్ సాయిల్ అనేది మహారాష్ట్రలో ప్రిడామినెంట్ గా అవైలబుల్ గా ఉంటుంది. అండ్ ఆల్సో మనకి బ్లాక్ సాయిల్ గురించి చూసుకున్నట్లయితే నేమ్ కూడా ఉంటుంది, విచ్ ఇస్ ఆల్సో కాల్డ్ అస్ రెగర్ సాయిల్ అని కూడా అంటారు. అవునా, అండ్ బ్లాక్ సాయిల్ ఏ క్రాప్ కి ఎక్కువగా సూటబుల్ అంటే ఫర్ గ్రోయింగ్ కాటన్ క్రాప్ అండి. ఓకే, అండ్ బ్లాక్ సాయిల్ యొక్క ఫీచర్స్ ఏంటి అంటే విచ్ ఈస్ రిచ్ ఇన్ కాల్షియం కార్బోనేట్ అండి. ఏంటండి? విచ్ ఇస్ రిచ్ ఇన్ కాల్షియం కార్బోనేట్ బ్లాక్ సాయిల్ అనేది. అండ్ ఆల్సో magnesium and potash and lime, but poor in nitrogen and phosphorus అండి.
ఊరి నైట్రోజన్ అండ్ ఫాస్ఫరస్ అనమాట. సో ఇవి ద సేలియంట్ ఫీచర్స్, సిగ్నిఫికెంట్ ఫీచర్స్ ఆఫ్ బ్లాక్ సాయిల్. ఓకే, అండ్ ఇక్కడ మీరు చూసుకున్నట్లయితే ఇచ్చిన ఆప్షన్స్లో మనకి బ్లాక్ సాయిల్ అనేది ఎక్కువగా ఏ రీజియన్లో, ఏ స్టేట్లో అవైలబుల్గా ఉంటుంది అంటే దట్ వాజ్ ఇన్ ద స్టేట్ ఆఫ్ మహారాష్ట్ర. And also in the state of Telangana also, like you'll be coming across the black soil majority. Then moving to the next question. Which type of rocks are granite rocks? Metamorphic rocks, schist rocks, sedimentary rocks, igneous rocks అండి. గ్రానైట్ రాక్స్ అనేవి ఏ టైప్స్ ఆఫ్ రాక్స్ అన్నారు. మనకి జనరల్గా చూసుకున్నట్లయితే 3 డిఫరెంట్ టైప్స్ ఆఫ్ రాక్స్ ఉంటాయి, అవునా? మెటమార్ఫిక్ రాక్స్, సెడిమెంట్ రాక్స్ అండ్ ఇగ్నియస్ రాక్స్. సో దీంట్లో గ్రానైట్ రాక్స్ అనేవి దేనికి ఎగ్జాంపుల్ అని అడిగారు. సో గ్రానైట్ రాక్స్ అనేవి ఇగ్నియస్ రాక్స్ యొక్క ఎగ్జాంపుల్ అండి. ఓకే, అండ్ గ్రానైట్ ఈజ్ ఇగ్నియస్ రాక్ కంపోజ్డ్ మోస్ట్లీ ఆఫ్ ద 2 మినరల్స్ అండి. దేని ద్వారా గ్రానైట్ రాక్ అనేది ఫామ్ అవుతుంది అంటే త్రూ క్వార్ట్స్ అండ్ యాజ్ వెల్ as feldspar అండి. ఓకే, సో బై దీస్ 2 మినరల్స్ యూ కెన్ కమ్ అక్రాస్ రాక్ కాల్డ్ గ్రానైట్ రాక్. ఇది దేని ఎగ్జాంపుల్ అంటే ఇగ్నియస్ రాక్ యొక్క ఎగ్జాంపుల్ అనమాట. అండ్ అదర్ మోర్ ఎగ్జాంపుల్స్ చూసుకుంటే ఇగ్నియస్ రాక్స్ యొక్క ఎగ్జాంపుల్స్ ఏంటి గ్రానైట్ రాక్తో పాటు అంటే బసాల్ట్ కూడా ఇందులోకి వస్తుందండి. ఓకే, అండ్ ఈవెన్ రిలేటెడ్ టు ఆబ్సిడియన్ రాక్ కూడా ఇగ్నియస్ రాక్ యొక్క ఎగ్జాంపుల్ అనమాట. ఓకేనా, అండ్ ఈవెన్ మూవింగ్ టు ద అదర్ టైప్ ఆఫ్ లైక్ మెటమార్ఫిక్ రాక్ యొక్క ఎగ్జాంపుల్స్ ఏంటి అంటే యూ కెన్ కమ్ అక్రాస్ లైక్ ద ఫ్యూ ఎగ్జాంపుల్స్ ఆఫ్ మెటమార్ఫిక్ రాక్స్. స్లేట్ కానివ్వండి, మార్బుల్ కానివ్వండి, ఇవి మెటమార్ఫిక్ రాక్స్ అండి. అండ్ ఈవెన్ మూవింగ్ టు సెడిమెంటరీ రాక్స్. సెడిమెంటరీ రాక్స్ యొక్క బెస్ట్ ఎగ్జాంపుల్స్ చెప్పాలంటే చాక్ అండి. ఓకే, చాక్ అండ్ యాజ్ వెల్ as కోల్ కూడా సెడిమెంటరీ రాకే అవుతుంది. ఓకేనా, సో దీస్ వర్ ఫ్యూ ఎగ్జాంపుల్స్ ఆఫ్ డిఫరెంట్ టైప్స్ ఆఫ్ రాక్స్ అనమాట. సో క్వశ్చన్ అడిగింది ఏంటంటే గ్రానైట్ రాక్ అనేది ఏ టైప్ ఆఫ్ రాక్ యొక్క ఎగ్జాంపుల్ అన్నారు. అది ఇగ్నియస్ రాక్ యొక్క ఎగ్జాంపుల్ అండి గ్రానైట్ రాక్ అనేది. ఓకేనా, నెక్స్ట్ వన్. వెస్టర్న్ ఘాట్స్ అండ్ ఈస్టర్న్ ఘాట్స్ మీట్ ఎట్ విచ్ హిల్స్? నీల్గిరి, అమర్కంటక్, శివాలిక్ ఆర్ మైకల్ అండి. సో వెస్టర్న్ ఘాట్స్ అండ్ ఈస్టర్న్ ఘాట్స్, ఆర్ యూ క్లియర్? సో వెస్టర్న్ ఘాట్స్ అండ్ ఈస్టర్న్ ఘాట్స్ అనేవి ఏ హిల్స్ దగ్గర మీట్ అవుతాయి అంటే విచ్ వాజ్ ఇట్? నీల్గిరి హిల్స్ అండి, ఆప్షన్ ఏ. ఈవెన్ దీస్ 2, దట్ మీన్స్ వెస్టర్న్ ఘాట్స్ అండ్ యాజ్ వెల్ as ఈస్టర్న్ ఘాట్స్ అనేవి సపరేట్ అయ్యేది ఏ రివర్ ద్వారా అంటే మోయర్ రివర్ అండి. ఏ రివర్ అది? మోయర్ రివర్ ద్వారా సపరేట్ అవుతాయి ఈస్టర్న్ ఘాట్స్ అండ్ వెస్టర్న్ ఘాట్స్ అనేవి. అండ్ ఇవి మీట్ అయ్యేది ఎక్కడ అంటే నీలగిరి హిల్స్ దగ్గర. అండ్ ఇక్కడ నీలగిరి హిల్స్లో మనం చూసుకుంటే హైయెస్ట్ పీక్ ఉంటుందండి, అదేంటంటే దోడబెట్ట అండి. దోడబెట్ట ఇస్ ద హైయెస్ట్ పీక్ ఆఫ్ నీలగిరి హిల్స్. ఎక్కడ? అది తమిళనాడులో. ఓకే, అండ్ అమర్కంటక్ అనేది ఏంటంటే విచ్ ఈస్ యాక్చువల్లీ మీటింగ్ పాయింట్ ఫర్ వింధ్య అండ్ సత్పురా రేంజెస్, అమర్కంటక్ అనేది. ఓకేనా, అండ్ యూ కెన్ కన్సిడర్ హియర్ శివాలిక్స్. సో శివాలిక్స్ ఏమవుతుంది? శివాలిక్స్ విచ్ వాస్ రిలేటెడ్ టు ద which is also considered as outer Himalayas, అవునా? the outermost range of Himalayas, that was outer Himalayas ని శివాలిక్స్ అని కూడా అంటారు. అండ్ మైకల్, ఈ మైకల్ ఏంటంటే దీస్ వర్ మైకల్ హిల్స్ అండి విచ్ ఆర్ రేంజ్ ఆఫ్ హిల్స్ ఇన్ ద ఈస్టర్న్ మధ్యప్రదేశ్. ఓకే, అండ్ యాజ్ వెల్ as ఛత్తీస్గఢ్. సో 2 స్టేట్స్లో లొకేట్ అయిన హిల్స్ ఏవి అంటే మనకి మైకల్ హిల్స్ అనమాట. ఓకే, అండ్ మైకల్ హిల్స్ ఆర్ ద ఈస్టర్న్ పార్ట్ ఆఫ్ సత్పురా రేంజెస్. సో దీస్ వర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ హిల్స్, లైక్ డిఫరెంట్ హిల్స్ విచ్ ఆర్ లొకేటెడ్ ఇన్ ద డిఫరెంట్ రీజియన్స్. బట్ క్వశ్చన్ ఏంటంటే స్పెసిఫిక్గా వెస్టర్న్ ఘాట్స్ ఇంకా ఈస్టర్న్ ఘాట్స్ గురించి అడిగారు. సో అవి ఎక్కడ మీట్ అవుతాయంటే నీలగిరి హిల్స్లో. నీలగిరి హిల్స్లోని హైయెస్ట్ పీక్ ఏది అంటే దోడబెట్ట. ఎక్కడ? అది తమిళనాడులో లొకేట్ అయ్యింది. ఓకేనా, నెక్స్ట్ వన్. ద నేమ్ ఆఫ్ యాక్టివ్ వాల్కనో ఇన్ ఇండియా? బారన్ ఐలాండ్, నీల్ ఐలాండ్, సెంటినల్ ఐలాండ్ ఆర్ రోజ్ ఐలాండ్? సో హియర్ కమింగ్ టు యువర్ ఆన్సర్, దట్ వాస్ యాక్టివ్ వాల్కనో ఇండియాలో ఏది అంటే బారన్ ఐలాండ్ అండి. ఓకేనా, అండ్ బారన్ ఐలాండ్ అనేది యూ కెన్ కన్సిడర్ హియర్ లొకేటెడ్ ఇన్ ద అండమాన్ సీ అబౌట్ 135 kilometers అండి. ఓకే, about 135 kilometers నార్త్ ఈస్ట్ ఆఫ్ పోర్ట్ బ్లేర్ ఇన్ ద అండమాన్ ఐలాండ్స్. ఓకే, అండ్ దీస్ వాల్కనోస్ సిట్ ఆన్ ద బర్మా, దట్ ఈస్ ఆన్ ద బర్మీస్ ప్లేట్ అనమాట. మనం ప్లేట్స్ చూసుకుంటే బర్మా ప్లేట్ పైన ఇవి లొకేట్ అయి ఉన్నాయి బారన్ ఐలాండ్ అనేది. సో ఇది ఇండియాలోని యాక్టివ్ వాల్కనో అండి. ఓకేనా, సో వాల్కనోస్కి సంబంధించి క్వశ్చన్ చాలా సార్లు ప్రీవియస్ ఇయర్ ఎగ్జామ్స్లో రిపీట్ అయిన క్వశ్చన్ అనమాట. యాక్టివ్ వాల్కనో ఇన్ ఇండియా, బారన్ ఐలాండ్ అనేది యాక్టివ్ వాల్కనో ఇన్ ఇండియా. ఓకేనా, నెక్స్ట్ వన్. విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ నాట్ సోర్స్ ఆఫ్ సీ ఎనర్జీ? సోలార్ ఎనర్జీ, ఓషియన్ థర్మల్ ఎనర్జీ, వేవ్ ఎనర్జీ, టైడల్ ఎనర్జీ అండి. సో సీ ఎనర్జీ యొక్క సోర్స్ ఏది కాదు అని అడిగారు. ఇప్పుడు మీరు చూసుకున్నట్లయితే వేవ్ ఎనర్జీ అనేది సీలో జనరేట్ అవుతుందా? ఎస్. టైడల్ ఎనర్జీ త్రూ ద ఫార్మ్స్ ఆఫ్ దిస్. ఓకే, ఎస్, టైడల్ ఎనర్జీ కూడా మనకి సీ ఎనర్జీలో భాగం అవుతుంది.
ఓషన్ థర్మల్ ఎనర్జీ కూడా మనకి సీ ఎనర్జీ సోర్స్ అని చెప్పొచ్చు, అవునా? కానీ సోలార్ ఎనర్జీ, రైట్, ఇక్కడ ఏంటంటే క్వశ్చన్ ఏం అడిగారు, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఇస్ నాట్ ఎ సోర్స్ ఆఫ్ సీ ఎనర్జీ అన్నారు. సో సీ ఎనర్జీకి ఏవైతే సోర్సెస్ వాటిని మీరు ఎలిమినేట్ చేస్తే రిమైనింగ్ ఆన్సర్ ఇక్కడ ఏముంది మనకి, సోలార్ ఎనర్జీ ఉంది, అవునా? సో ఇక్కడ ఆన్సర్ ఏమవుతుంది, సోలార్ ఎనర్జీ అవుతుంది ఆబ్వియస్గా, ఎందుకంటే క్వశ్చన్ మనకి విచ్ ఇస్ నాట్ ఎ సోర్స్ ఆఫ్ సీ ఎనర్జీ అని అడిగారు. అయితే సోలార్ ఎనర్జీకి సంబంధించి మీరు చూసుకున్నట్లయితే సోలార్ పవర్ ఈజ్ ఎనర్జీ ఫ్రమ్ ఎక్కడి నుంచి అండి, ఫ్రమ్ ద సన్, అండ్ విచ్ ఇస్ ఎస్పెషల్లీ కెన్ కన్సిడర్ హియర్ విచ్ ఇస్ కన్వర్టెడ్ ఇంటూ అ థర్మల్ ఆర్ ద ఎలక్ట్రికల్ ఎనర్జీ, ఓకే, త్రూ ద పీవీ సెల్స్ అండి, వోల్టాయిక్ సెల్స్ ద్వారా మనకి ఇక్కడ సోలార్ ఎనర్జీ అనేది ఎలక్ట్రికల్ ఎనర్జీకి కన్వర్ట్ అవ్వడం జరుగుతుంది, ఓకేనా? దట్ ఈస్ ద సోర్స్ ఆఫ్ ద సన్ అని చెప్పొచ్చు మనం, ఇట్ ఈస్ నాట్ అ సోర్స్ ఆఫ్ సీ ఎనర్జీ. నెక్స్ట్ వన్, in which of the following states are India's richest hematite deposits located? Bihar, Chhattisgarh, West Bengal, Odisha. సో ఎప్పుడు కానీ గుర్తుపెట్టుకోండి, మినరల్ డిపాజిట్స్ ఇన్ ఇండియా, ఓకే, స్టేట్స్ హైయెస్ట్ మినరల్ డిపాజిట్స్ ఏవైతే ఉంటాయో డెఫినెట్గా ఈ టాపిక్ నుండి జాగ్రఫీ నుండి ఖచ్చితంగా క్వశ్చన్ వస్తుందండి. ఏ స్టేట్లో బాక్సైట్ డిపాజిట్స్ అనేవి ఉన్నాయి, ఓకే, సో ఇలా అనమాట డిఫరెంట్ ఏరియాస్ నుంచి క్వశ్చన్స్ అనేవి రిపీట్ అవుతుంటాయి. అయితే ఇక్కడ మనకి ఏంటంటే క్వశ్చన్ అడిగింది హెమటైట్కి సంబంధించి, ఇండియా యొక్క రిచెస్ట్ హెమటైట్ డిపాజిట్స్ అనేవి ఏ స్టేట్లో లొకేట్ అయ్యింది అని, అవునా? సారీ, బీహార్, ఛత్తీస్గఢ్, వెస్ట్ బెంగాల్, ఒడిస్సా. సో ఇక్కడ ఆన్సర్ ఏంటండి, ఆప్షన్ డి, ఒడిస్సా అవుతుంది, ఓకేనా? సో ఒడిస్సాలో ఇండియా యొక్క రిచెస్ట్ హెమటైట్ డిపాజిట్స్ అనేవి లొకేట్ అయ్యి ఉన్నాయి, ఓకే. అండ్ వన్ థింగ్ యూ హ్యావ్ టు కన్సిడర్, రిచెస్ట్ హెమటైట్ డిపాజిట్స్ ఎక్కడ అన్నారు, ఒడిస్సాలో. సో ఒడిస్సాలో ఎక్కడ అంటే బార్బిల్ కోయిరా వ్యాలీ, ఓకేనా? ఏ వ్యాలీ అండి, బార్బిల్ కోయిరా వ్యాలీ ఏదైతే ఉందో ఒడిస్సాలోని, సో ఆ పర్టికులర్ వ్యాలీలో రిచెస్ట్ హెమటైట్ డిపాజిట్స్ అనేవి ఉన్నాయి. అండ్ ఈవెన్ ఒడిస్సా విచ్ ప్రొడ్యూసెస్ ఓవర్ 22% ఆఫ్ ఐరన్ ఓర్ ఇన్ ఇండియా అండి, ఓకే, 22% ఆఫ్ ఐరన్ ఓర్ ఇన్ ఇండియా అనేది ఎక్కువగా ఎక్కడ ప్రొడ్యూస్ అవుతుంది అంటే కూడా దట్ ఈస్ ఆల్సో ఇన్ ద స్టేట్ ఆఫ్ ఒడిస్సా, ఓకే. Next one, the word monsoon is derived from which word, that is the word called mousim, which means season అండి. సో మనకి మాన్సూన్ సీజన్స్, మనకి ఇండియా యొక్క వెదర్ క్లైమాటిక్ కండిషన్స్లో మనం చూడొచ్చు మాన్సూన్ సీజన్స్, అవునా? అండ్ ఆల్సో ఇక్కడ కన్సిడర్ నార్త్ ఈస్టర్న్ మాన్సూన్స్ అనేవి మేజర్ ఇంపార్టెంట్ రోల్ ప్లే చేస్తాయి. సో అందులో ఈ మాన్సూన్ అనే వర్డ్ అనేది ఇక్కడ నుండి డిరైవ్ అయ్యేది క్వశ్చన్, ఏ లాంగ్వేజ్ నుండి, లాటిన్, సాంస్క్రిట్, ఫ్రెంచ్ ఆర్ అరబిక్ అండి. సో మన్సూన్ అనే వర్డ్ యాక్చువల్గా డిరైవ్ అయింది, ఈ వర్డ్ యాక్చువల్ మీనింగ్ ఏంటి అంటే మౌసిమ్ అనే వర్డ్ అనమాట ఇది, ఓకేనా? సో ఈ మౌసిమ్ అనే వర్డ్ నుండి మన్సూన్ అనే వర్డ్ డిరైవ్ అయింది. ఈ మౌసిమ్ అంటే ఏంటంటే సీజన్, ఓకే, సీజన్స్ని. అయితే ఇది ఏ లాంగ్వేజ్ నుండి డిరైవ్ అయింది అంటే అది మనకి అరబిక్ లాంగ్వేజ్ నుండి డిరైవ్ అవ్వడం జరిగిందండి మన్సూన్ అనేది, ఓకే, మౌసిమ్. నెక్స్ట్ వన్, Dash is the first tag Indian item under the geographic indicator tag through the TRIPS agreement అండి. ఏంటంటే దట్ వాస్ టు ద ట్రిప్స్ అగ్రిమెంట్. ఆప్షన్స్కి వెళ్తే ఇండియన్ టర్మరిక్, డార్జిలింగ్ టీ, ఇండియన్ నీమ్, బాస్మతి రైస్. సో ఫస్ట్ జిఐ ట్యాగ్ ప్రోడక్ట్ అని చెప్పుకున్నట్లయితే విచ్ వాస్ రిలేటెడ్ టు డార్జిలింగ్ టీ అండి. ఆప్షన్ బి ఈజ్ యర్ ఆన్సర్. సో ఇది మోస్ట్ రిపీటెడ్ క్వశ్చన్ రిలేటెడ్ టు యువర్ కరెంట్ అఫైర్స్ పార్ట్ అని చెప్పొచ్చు, అండ్ స్టాటిక్ జీకే అండ్ ఈవెన్ ఇంక్లూడింగ్ జాగ్రఫిక్ క్వశ్చన్ కూడా అవుతుంది ఇది, ఓకే. Next one, the slash and burn agriculture in Andaman and Nicobar Islands is known as milpa, zooming, palmlo or dipandi. The slash and burn agriculture అనేది అండమాన్ అండ్ నికోబార్ ఐలాండ్స్లో ఏ విధంగా పిలువబడుతుంది, ఎందుకంటే స్లాష్ అండ్ బర్న్ అగ్రికల్చర్ అనేది డిఫరెంట్ ఏరియాస్లో డిఫరెంట్ నేమ్స్తో పిలవడం జరుగుతుంది అనమాట. అండమాన్ అండ్ నికోబార్ ఐలాండ్స్లో ఏ విధంగా పిలుస్తారు స్లాష్ అండ్ బర్న్ అగ్రికల్చర్ని అంటే విచ్ ఇస్ యాక్చువల్లీ కన్సిడర్డ్ అండ్ నోన్ యాజ్ డిపా అని అంటారండి, డిపా ఫార్మింగ్ అంటారనమాట. ఈ స్లాష్ అండ్ బర్న్ అగ్రికల్చర్ని అండమాన్ అండ్ నికోబార్ ఐలాండ్స్లో డిపా ఫార్మింగ్ అని పిలుస్తారు, ఓకేనా. అండ్ డిపా ఫార్మింగ్ అనేది లైక్ మోస్ట్ కామన్ ఇన్ ద బాస్టర్ డిస్ట్రిక్ట్ ఆఫ్ ఛత్తీస్గఢ్లో కూడా, ఓకే. అండ్ జూమింగ్ ఫార్మింగ్ ఏదైతే ఉందో ఈ జూమింగ్ ఫార్మింగ్ అనేది ఏంటంటే లైక్ అదర్ ఏరియాస్ ఏంటి అవి అంటే అస్సాంలో జూమింగ్ కల్టివేషన్ అంటారు ఈ స్లాష్ అండ్ బర్న్ కల్టివేషన్ అగ్రికల్చర్ని, అండ్ ఈవెన్ లైక్ మణిపూర్ కానీ, ఓకే. అండ్ మిల్పా ఏదైతే ఉందో పామ్లో అనేది స్లాష్ అండ్ బర్న్ అగ్రికల్చర్ ఇన్ మణిపూర్ అండి, ఓకేనా. అండ్ మిల్పా ఎక్కడ అంటే మెక్సికోలో ఇది కామన్ అనమాట ఈ టైప్ ఆఫ్ అగ్రికల్చర్. జూమింగ్ అనేది మనకి నార్త్ ఈస్టర్న్ స్టేట్స్ అండి లైక్ అస్సాం. సో ఇక్కడ జూమింగ్ అని పిలుస్తారు స్లాష్ అండ్ బర్న్ అగ్రికల్చర్ని.
కానీ క్వశ్చన్ అడిగింది మనకి ఏ రీజియన్కి సంబంధించి, అండమాన్ అండ్ నికోబార్ ఐలాండ్స్లో ఏమని పిలుస్తారు అంటే దీపా ఫార్మింగ్ అని కన్సిడర్ చేస్తారు. ఓకేనా. అండ్ ఛత్తీస్గఢ్లో కూడా దీపా ఫార్మింగ్ అని అంటారు ఈ స్లాష్ అండ్ బర్న్ అగ్రికల్చర్ని. నెక్స్ట్ క్వశ్చన్. The Radcliffe Line has become the international border between India and Bangladesh, India and China, yes, India and Pakistan, just ఇక్కడ మీకు మిస్ అయిందండి, ఇండియా అండ్ పాకిస్తాన్, ఇండియా అండ్ నేపాల్ అండి. సో రాడ్క్లిఫ్ లైన్ అనేది ఇంటర్నేషనల్ బోర్డర్ ఏ కంట్రీస్ మధ్యలో అంటే ఇండియా అండ్ పాకిస్తాన్, అవునా. సో ఇండియా పాకిస్తాన్ సరిహద్దులో ఉన్న ఈ బార్డర్ ఏదైతే ఉందో ఆ సరిహద్దు రేఖని ఏమని అంటారు, రాడ్క్లిఫ్ లైన్ అని అంటారు, అవునా. రాడ్క్లిఫ్ లైన్ అండి. సో ఇక్కడ మీరు చూసుకోవాల్సిన ఏరియా ఏంటి, క్వశ్చన్స్ లైక్ టాపిక్ టైటిల్ ఏంటి అంటే ఇంటర్నేషనల్ బార్డర్స్ అండి. ఓకే, ఇంటర్నేషనల్ బార్డర్స్ అండ్ ఇండియా యొక్క నైబర్హుడ్ కంట్రీస్, ఇండియాస్ నైబర్హుడ్ కంట్రీస్ని కూడా మీరు ఖచ్చితంగా ఫోకస్ చేయాల్సి ఉంటుంది. ఓకేనా. సో ఇక్కడ రాడ్క్లిఫ్ లైన్ అనేది ఇండియా పాకిస్తాన్ని ఈ ఇంటర్నేషనల్ బార్డర్ ఏది దాన్ని రాడ్క్లిఫ్ లైన్ అని అంటారు. ఓకే. నెక్స్ట్ వన్. Which of the following soil is rich in soil nutrients such as calcium carbonate, magnesium, potash and lime. మనం ఇందాకే డిస్కస్ చేసాము రెగర్ సాయిల్ గురించి, అవునా. నేను క్లూ కూడా ఇస్తున్నాను. ఆప్షన్స్ చదివేలోపు ట్రై టు మెన్షన్ యువర్ ఆన్సర్ ఇన్ ద కమెంట్స్ అండి. బ్లాక్ సాయిల్, లాటరైట్ సాయిల్, రెడ్ సాయిల్, yellow సాయిల్, అవునా. ఏమన్నారు, కాల్షియం కార్బోనేట్, magnesium, పొటాష్ అండ్ లైమ్ వీటిలో రిచ్ ఇన్ సాయిల్ న్యూట్రియంట్స్ అన్నారు. ఏ టైప్ ఆఫ్ సాయిల్ అని అడిగారు. ఇది ఏ టైప్ ఆఫ్ సాయిల్ అండి, మరి రెగర్ సాయిల్ ఈజ్ ఆల్సో నోన్ యాజ్ అ బ్లాక్ సాయిల్, అవునా. ఆప్షన్ ఏ. సో బ్లాక్ సాయిల్ రిచ్ ఇన్ కాల్షియం కార్బోనేట్, magnesium, పొటాషియం, లైమ్ బట్ పూర్ ఇన్ ఫాస్ఫరస్ అండి. ఓకేనా. అండ్ నైట్రోజన్ అండ్ విచ్ వాజ్ రిలేటెడ్ టు ద black soil. So option A is your answer for the question. Next one. Which of the following river is not the tributary of the Ganga? Sun, Gomati, Yamuna, Indravati andi. సో గంగా రివర్ యొక్క ట్రిబ్యూటరీస్ మీకు తెలిస్తే దీన్ని ఈజీగా ఆన్సర్ చేయగలుగుతారు. ఇంపార్టెంట్ ట్రిబ్యూటరీస్ ఏంటి, గోమతి, ఓకే, సన్, యమున అండ్ ఈవెన్ రిలేటెడ్ టు ద గండక్ అండి, గండక్, ద గాఘ్రా ఇవన్నీ కూడా గంగా రివర్ యొక్క ట్రిబ్యూటరీస్ అవుతాయి. బట్ ఇంద్రావతి కాదండి. సో ఇక్కడ క్వశ్చన్ కూడా మనకు అదే అడిగారు. విచ్ ఆఫ్ ద ఫాలోయింగ్ రివర్ ఇస్ నాట్ అ ట్రిబ్యూటరీ ఆఫ్ ద గంగా రివర్ అన్నది. సో అది ఇంద్రావతి అవుతుందండి. మరి ఇంద్రావతి ఏ రివర్ యొక్క ట్రిబ్యూటరీ అంటే మనకి ఇంద్రావతి రివర్ అనేది గోదావరి యొక్క ట్రిబ్యూటరీ అండి. ఓకే, గోదావరి రివర్ యొక్క ట్రిబ్యూటరీ ఇంద్రావతి, నాట్ ద ట్రిబ్యూటరీ ఆఫ్ గంగా. ఓకేనా. నెక్స్ట్. Which of the following territorial disputes is going on between India and Nepal? Kuril, Kalapani, Sino or Senkaku అండి. టెరిటోరియల్ డిస్ప్యూట్స్ గురించి క్వశ్చన్ అడిగారు. ఒకసారి ఇది కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. ఇండియా అండ్ నేపాల్ మధ్యలో జరుగుతున్న టెరిటోరియల్ డిస్ప్యూట్ ఏదైతే ఉందో దట్ వాస్ బిట్వీన్ ఇండియా అండ్ నేపాల్. సో అది ఆ పర్టికులర్ టెరిటోరియల్ డిస్ప్యూట్ ఏది అనేది మెన్షన్ చేయండి. ఓకేనా. కలాపని, కురిల్ ఆర్ సినో ఆర్ సెన్కాకు అనేది. ఓకే. సో ట్రై టు మెన్షన్ యువర్ ఆన్సర్ ఇన్ ద కమెంట్. I hope you are clear with the session. Still మీకు ఏమైనా డౌట్స్ ఉంటే కమెంట్స్లో మెన్షన్ చేయండి. I'll be going through all your comments అండి. ఓకేనా. అండ్ ఆల్సో మీకు అప్కమింగ్ సెషన్స్లో ఏవైనా టాపిక్ వైజ్ MCQs కావాలి అన్నా మీరు కమెంట్స్లో మెన్షన్ చేస్తే డెఫినెట్లీ I'll upload the session in the next upcoming days. Okay. Thank you guys. I hope you are clear with the session. And still if there are any disturbances, just ignore it. Okay. And maintain consistency in your preparation. Are you clear? అండ్ ప్రీవియస్గా మీకు ఆర్ఆర్బీ సిరీస్ ఆల్రెడీ స్టార్ట్ అయ్యి చాలా డేస్ అవుతుంది, చాలా మంత్స్ అవుతుంది. సో రెగ్యులర్గా సెషన్స్ అనేవి మన ఛానల్లో అప్లోడ్ చేస్తున్నాము. సో ప్రతి ఒక్కరు కూడా సబ్స్క్రైబ్ చేసుకోండి శివారెడ్డి లాజిక్స్ యూట్యూబ్ ఛానల్ని. అండ్ మన వీడియోస్ని నంబర్ ఆఫ్ ఆస్పిరెంట్స్కి షేర్ చేయడానికి ట్రై చేయండి. ప్రతి ఒక్కరు కూడా వీడియో చూస్తున్న ఆస్పిరెంట్స్ ఎవరైతే ఉన్నారో సో డూ క్లిక్ ద లైక్ బటన్. ఓకే. థ్యాంక్ యూ.